గ్యాస్కు ఎప్స్టీన్కు లింకు. మన ఆయిల్ కొనుగోలును ఇతరులను నిర్ణయించడం ఏమిటి? ఆ ప్రశ్నకు సమాధానం దొరికి నా లంకె పెట్రోలియం మంత్రి ఆయన మిత్రుడు. లోక్సభలో రాహుల్ ఆరోపణ. న్యూఢిల్లీ మార్చి 12. దేశంలో ప్రస్తుతం నెలకొన్న వంట గ్యాస్ కొరతకు ఎప్స్టీన్ ఫైల్స్లో పెట్రోలియం శాఖ మంత్రి హర్దీప్ సింగ్ పూరి పేరు ఉండటానికి సంబంధం ఉంటుందంటూ ఈ విధంగా రాహుల్ ఏదేదో వాగుతూ ఉంటే ఇది భారత్కు వెన్నుపోటే పొడిచే విషయం. భారత్ అన్ని దేశాలు బాధలో ఉంటే, భారత్ బాగుందంటే అది భారత ప్రభుత్వం చూసుకునే ప్రయత్నంలో ఉంటే, ఎక్కువ తినేసి ఎక్కితే ఈ విధంగానే మాటలు వస్తూ ఉంటాయి.